నా పేరు మల్లికార్జున. మేము నందికొట్కూరు నుంచి వచ్చాము. మా మిసెస్‌కి మా మిసెస్ పేరు ఆర్. మల్లీశ్వరి. తనకి కొద్దిగా అంటే మోషన్ ప్రాబ్లమ్ ఉండేది. గత 6 మంత్స్ నుంచి ఉండింది. తర్వాత ఇక్కడ అబ్దుల్ సమద్ సార్ గారిని కలిసాము, గ్యాస్ట్రాలజిస్ట్‌ని. అతనుండి మొత్తం గ్యాస్ట్రి ఎండోస్కోపీని, కొలనోస్కోపీ చెక్ చేయాలని చెప్పారు. అది చెక్ చేపించిన తర్వాత దాంట్లో అల్సర్ ఫార్మ్ అయిందని తెలిసింది. దానికి తగ్గట్టు ఒక 2 మంత్స్ మెడిసిన్స్ వాడితే సరిపోతుందని చెప్పారు. అయితే ఆ మెడిసిన్ గానీ, మాకు ఇక్కడ చూసుకునే విధానం ప్లస్ డైలీ రెగ్యులర్‌గా మార్నింగ్ అయితేనేమి, ఆఫ్టర్‌నూన్ అయితేనేమి, నైట్ గానీ ప్లస్ ఆ బెడ్ విధానం, మెయింటెనెన్స్ చాలా బాగుంది. ఇలా మంచిగా ట్రీట్ చేశారు. సార్ గూడా మంచిగా చూసుకున్నారు, అబ్దుల్ సమద్ సారు. నా తరపున సార్‌కిను ప్లస్ ఈ మెడికల్ హాస్పిటల్ అండ్ మెయింటెనెన్స్ అండ్ సిబ్బంది చాలా థాంక్స్ చెప్తున్నాను.